바다동물이 오래 사는 이유를 알려드립니다. 첫 번째는 느린 대사율입니다. 깊은 바다에 사는 동물들은 느린 대사율을 가지고 있어서 세포의 손상을 늦추고 노화를 늦추게 됩니다. 두 번째는 냉수 환경입니다. 차가운 물은 바다동물의 대사 과정을 지연하고 신체 활동이 느려지면서 더 오래 살 수 있습니다. 세 번째는 천적이 적은 환경입니다. 심해 속이나 깊은 바다 환경은 천적이 적고 환경적 스트레스가 적어서 생존에 유리합니다. 네 번째는 유전자적 요인입니다. 일부 바다동물은 수명이 길도록 진화한 유전적 특징이 있어서 길게는 수백 년 동안 생존이 가능하답니다. 내용이 유익하셨다면 좋아요 부탁드립니다. 감사합니다.